గెలుపే ముందిరా మహా అయితే ఈ ప్రపంచానికి నిన్ను పరిచయం చేస్తుంది ఒక్కసారి ఓడిపోయి చూడు ఈ ప్రపంచమంటే ఏమిటో నీకు అర్థమవుతుంది ఇది రక్తం కాదు మిత్రమా నువ్వు పిరికివాడివి కాదు యుద్ధ వీరుడు అని చెప్పే విజయ తిలకం నీ స్నేహితుడెవరో తెలిస్తే నీ క్యారెక్టర్ తెలుస్తుంది నీ శత్రువెవరో తెలిస్తే నీ కెపాసిటీ తెలుస్తుంది ప్రేమించిన మనిషిని వదులుకోవటమంటే ప్రేమను వదులుకోవటం కాదు మొక్కే కదా అని పీకేస్తే పీక కోస్తా యుద్ధంలో గెలవటం అంటే శత్రువుని చంపటం కాదు ఓడించటం డిక్కీయవలసిన కోడి చికెన్ షాప్ ముందుకొచ్చి తొడకొట్టిందంట అందరూ ప్రేమించిన అమ్మాయిని పెళ్లి చేసుకోకపోవచ్చు కానీ పెళ్లి చేసుకున్న అమ్మాయిని ప్రేమించవచ్చు నీకున్న అందం నిన్ను అందరూ మహా అయితే పాటు గుర్తుంచుకునేలా చెయ్యొచ్చు కానీ నీ వ్యక్తిత్వం మంచిగా ఉంటే నీ జీవితం తరువాత కూడా నిన్ను ఎవ్వరూ మర్చిపోకుండా చేస్తుంది ఆటని వేటగా మార్చడానికి నాకు సెకండ్ చాలు దాని అవుట్పుట్ ఇలానే ఉంటుంది లయన్ ముందు లైన్ క్రాస్ చేస్తే పీక తెగుద్ది అరవకు అమ్మతోడు అడ్డంగా నరికేస్తా నేను ఒక్కసారి చెబితే వంద సార్లు చెప్పినట్లే ప్రేమంటే కలిసుండటం కాదు దూరాన్ని కూడా దగ్గరగా ఫీల్ అవ్వటం స్నేహం చెయ్యటానికి మోసం చేసినా తప్పులేదు కానీ మోసం చెయ్యటానికై స్నేహం చెయ్యకు బిడ్డ ఆకలి తీరాకే తల్లి ఆకలి మొదలవుతుంది నువ్వు ప్రేమించే వాళ్ళు ఎంతమందైనా దొరుకుతారు కానీ నిన్ను ప్రేమించే వాళ్ళు దొరకటం నీ అదృష్టం జీవితమే ఒక ఆట సాహసమే పూబాట చాటింగ్ అంటే ఎవ్రీడే డేటింగ్ కాదయ్యా ఎవ్రీడే ఫైటింగ్ బాగుండటం అంటే బాగా ఉండటం కాదు నలుగురితో ఉండటం నవ్వుతూ ఉండటం అయిపోయిన హీరోలందరూ రాజకీయ నాయకులైనట్టు ఫెయిల్ అయిన ప్రేమికులందరూ ఫ్రెండ్జైపోలేరు శ్రమించేవాడు ఎక్కడైనా జీవించగలడు సోమరిపోతూ బంగారు గనిలో ఉన్న బికారిగానే ఉంటాడు పనిచేసి అడగొచ్చు అప్పిచ్చి వడ్డీ అడగొచ్చు కానీ హెల్ప్ చేసి థ్యాంక్స్ అడగకూడదు కన్నతల్లిని గుడిలో దేవుణ్ణి మనమే వెళ్లి చూడాలి వాళ్లే మన దగ్గరికి రావాలనుకోవటం మూర్ఖత్వం పేదవాడిగా పుట్టటం నీ తప్పు కాదు కానీ పేదవాడిగా మరణిస్తే మాత్రం నీ తప్పు ఎంతమంది ఉన్నారు అన్నది ముఖ్యం కాదు ఎవడు ఉన్నాడన్నది ముఖ్యం ప్రేమ పుట్టడానికి ఒక్క క్షణం చాలు కానీ ప్రేమ చచ్చిపోవటానికి ఒక జీవితం సరిపోదు ఇష్టం చూసే కళ్ళలో కాదు ఆహ్వానించే మనసులో ఉండాలి నాది అనే ఫీలింగ్ అది కొంటే రాదు వస్తే పోదు